উত্তপ্ত উত্তর প্রদেশ, চলিছে রেলি, বলিছে গরম বতাহ, দেশের রাজনীতির হটস্পটত নির্বাচনের জটিল সমীকরণ, এয়া উত্তর প্রদেশের খবর। স্বাভাবিকতে আরম্ভ হয়েছে বিজেপির ধর্মীয় আস্থার রাজনীতি, ইয়ার বিপরীতে প্রাক্তন মুখ্যমন্ত্রী অখিলেশ যাদবর যোগী সরকার আর যোগ্য সরকারের স্লোগান। ইতিমধ্যে রাজ্যখনত বিজেপির সেনাপতির রূপত অবতীর্ণ হয়েছে দেশের গৃহমন্ত্রী অমিত শাহ। এখন এখন রাজহুয়া সভাত এটা এটাক হিসাব দিছে মোদী সরকার আর যোগী সরকারের সফলতার। हमने कहा था माफिया से मुक्ति दिलाएंगे। उत्तर प्रदेश में एक जमाना था कि माफियाओं से पुलिस डरती थी, आज माफिया मुर्गा बनकर पुलिस के सामने सरेंडर कर रहे हैं। ये स्थिति बदलने में भारतीय जनता पार्टी की योगी सरकार ने बहुत बड़ा काम किया है। মন কৰিবলগীয়া যে পশ্চিম উত্তৰ প্ৰদেশত বাহৰ পাতিছে অমিত শ্বাহে, যাত সম্প্ৰদায়ৰ শক্তিশালী ভেটি থকা পশ্চিম উত্তৰ প্ৰদেশত কৃষক আন্দোলনে পেলাব পৰা প্ৰভাৱৰ বাবে নিজেই প্ৰচাৰ অভিযানৰ নেতৃত্ব দিছে অমিত শ্বাহে। শ্বাহৰ সমানে সমানে উত্তৰ প্ৰদেশৰ নিয়ন্ত্ৰিত আইন শৃংখলাৰ হিচাপ ব্যাখ্যা যোগী আদিত্যনাথৰ। और कभी इसी सहारनपुर में किसने नहीं देखा है कि कैसे यहां पर सिक्कों की दुकान और प्रतिष्ठानों पर आग लगा करके दंगे की आग में सहारनपुर को झोंकने का कार्य हुआ था। कभी बिजनौर के दंगे, कभी बरेली के दंगे, और इन दंगों के कारण महीनों तक कर्फ्यू और तो और हमारी आस्था पर भी प्रहार होता था। আনহাতে একালৰ চনপৰা বৃন্দাবন পুনৰ উদ্ধাৰৰ বাবে নামি পৰিছে সমাজবাদী পাৰ্টি। পিতৃয়ে স্থাপন কৰা দলৰ পৰা মুখ্যমন্ত্ৰী হোৱা অখিলেশ যাদৱ এইবাৰ বিৰোধীৰ সেনাপতি। ভাৰতীয় জনতা পাৰ্টীৰ কে জো নীতিয়া হে ৱো গৰীব কি জেব সে পইচা নিকাল কৰকে অমীনো কি তিজোৰী মে ভৰনা হে। ইয়ে ভাৰতীয় জনতা পাৰ্টী লগাতাৰ গৰীবো কো লুট ৰহী হে, অমীনো কো ফায়দা পহুঁচা ৰহী হে। জিছ সময় উনহে কাম আপনে যোজনায়ে और जो उन्होंने जनता के लिए काम किए बताना चाहिए था वो बताया नहीं। ये चुनाव में क्योंकि जनता इन्हें हराने का मन बना चुकी है, अब रथ यात्रा निकालें या कोई नया मंत्र चलाएं वो चलने वाला नहीं है। राज्य उप मुख्यमंत्री केशव प्रसाद मौर्य शेहतिया वक्तव्य, अयोध्या का काम जारी है, काशी मथुरा अभी बाकी है। ये मंतव्य पुनः इंगित दिशे निर्वाचन सम्भाव्य धर्मियों मेरुकरण। नेशनल डेस्क ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।